بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ހުކުރު ދުވަހުގެ މި އުފާވެރި ވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ 29 މިނެޓް މި ސިލްސިލާގެ 126 ވަނަ ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް، ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު. އާދެ، މިއަދުވެސް ހަމަ ވަރަށް ޚާއްޞަ މައުޟޫޢަކާގެން ބައްދަލުކޮށްލީ، އަޅުގަނޑާއެކު މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ދެބޭފުޅުން ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. އަޅުމެންގެ މިއަދުގެ މި މައުޟޫޢު ވަރަށް މުހިންމު މައުޟޫޢެއް. ދެން ހަމަ ވަރަށް އުފާވެރި ވަގުތުކޮޅެއްގަ އަޑުއަހާލަން ބަލާލަން ހަމަ ވަރަށް މި ސަޅި މައުޟޫޢެއް ކަމަށް ދެން މުޅި އާއިލާގެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި މައުޟޫޢާ މެދު ހޭލުންތެރިވާން ޖެހޭ މައުޟޫޢެއް. ވަރަށް ވަރަށް މުހިންމު މައުޟޫޢެއް އިނގޭތޯ. މި މައުޟޫޢުގަ ކުރިއަށްދާއިރު ދެން ހަމަ މިއަދުގެ އެންމެންނަކީ ޚަބަރު ފަތުރާ މީހެއް. ކޮންމެސް ސިފައެއްގަ، ކޮންމެސް ހައިސިއްޔަތަކުން. ކޮންމެ މީހަކުވެސް، މިސާލަކަށް ސޯޝަލް މީޑިއާ ބެލިކަމުގަ ވިޔަސް، ކޮންމެ މީހަކު އަތުގަ އޮވޭ ހަމަ އެކި އެކި ޕްލެޓްފޯމްތައް ހަމަ ކޮންމެވެސް ހައިސިއްޔަތުވެސް ދީފަ އޮންނަނީ. ދެން ޚަބަރު ފަތުރާ ވަސީލަތްތަކުން އެބައޮވޭ ހަމަ މި ތިމަންނަމެންނަށް އެސްއެމްއެސް ކޮށްލާހަރެ ވަގުތު ހިނގާ ޚަބަރުތައް. މިހާރު މިސާލަކަށް ތަންކޮޅެއް ކުރިއަށް ބަލާފިއްޔާ ޚަބަރު ފަތުރާނީ ކޮންމެސް ނޫހަކުން ނުވަތަ ކޮންމެސް ރޭޑިއޯއަކުން، ޓީވީއަކުން ނުވަތަ ކޮންމެސް މިންގަނޑެއްގެ ތެރެއިން. ކޮންމެސް ވަސީލަތެއް، މިކަހަލަ ވަސީލަތަކުން. އެހެންނަމަވެސް މިއަދު ކޮންމެ މީހަކީވެސް ޚަބަރު ފަތުރާ މީހެއް. އާދެ، އަލީ، އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މައުޟޫޢަކީ އަޅުގަނޑުމެންގެ ކޮންމެ އާއިލާއަކަސް މުހިންމު މައުޟޫޢެއް އިނގޭތޯ. އެއީ، މިތާނގަ ޚަބަރު ފެތުރުމުގެ ވާހަކަ މި އަންނައިރުގަ، ދެންމެ އަދި ތި ފާހަގަކުރި ފަދައިން ކޮންމެ މީހަކުވެސް އެބަ ފަތުރޭ އިންޓަނެޓުން ނުވަތަ އަދި ސޯޝަލް މީޑިއާއިން ފެންނަ ކޮންމެ ޕޯސްޓެއް ވެސް ތެދު ދޮގު ބަލާލުމެއް ނެތި. އެހެންވީމަ، މިކަން އެބަ ގުޅޭ އަޅުގަނޑުމެންގެ ދީނަށް ރައްކާތެރިވުމަށް އަދި އަޅުގަނޑުމެން އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންގެ އޮންނަ ޒިންމާއެއް މި އިނގޭތޯ. މި ދެންނެވީ ތެދު ޚަބަރު، ދޮގު ޚަބަރު، އާންމުންގެ ތެރެއިން ޚަބަރެއް ނުވަތަ ޕޯސްޓެއް، ޚަބަރެއް ކިޔުމުގެ ބަދަލުގަ ޕޯސްޓެއް، ޓުވީޓެއް އިނގޭތޯ ނުވަތަ ކޮމެންޓެއް ވިޔަސް ނުވަތަ ވީޑިއޯއެއް ދޫކޮށްލާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެބަޔާ މެދު އިނގޭތޯ. އެއްކަމަކީ އޭގެ ދޮގު ތެދު، އަނެއްކަމަކީ އޭގެ އަޚުލާގީ މިންގަނޑު. މިކަންކަމާ މެދު ނުވިސްނާ އަޅުގަނޑުމެން ފަތުރާ ނަމަ، އެ ޚަބަރުތައް އަޅުގަނޑުމެން ލައިކް ދީ، ކޮމެންޓުކޮށް، އިނގޭތޯ މީސްތަކުން އެހެން މީހުންނަށް އޭތި ދައްކާ ހަދާއިރުގަ، އޭގެން ވަރަށް ނޭދެވޭ އަސަރު އެބަ ކުރޭ. ބައެއްފަހަރު މި ޝޭހް ހަމަ މަޖާކޮށްލަން ވެސް އެބަ ޝެއާ ކޮށްލާ ހަމަ ތިބުނާހެން މި ވެސް އަޚުލާގީ މިންގަނޑެއް ނުހުންނަ އެއްޗެއް ވެސް މި ބުނީ. ޕަބްލިކަށް ހަމަ އެ އަދި ޕްރައިވެޓްކޮށް ވިޔަސް އެބަ ފޮނުވާ ހަދައޭ އެބަ. މަޖާކޮށްލުމުގެ ނަމުގަވެސް ހަމަ ޚަބަރު އެއްޗެއް ހަމަ. ޝޭހް، މި ޚަބަރު ހަމަ ފަތުރާ ނޫންތޯ މިސާލަކަށް ކުރީ ޒަމާނުގަވެސް މިސާލަކަށް މި އަނެއް އިސްލާމް ދީނުގެ ހަމަ ރަން ޒަމާނުގަވެސް ހަމަ ޚަބަރުތައް ހަމަ ފަތުރާނެ ނޫންތޯ؟ އެކަމް އަދި މިއަދު ދެންމެގަ އަޅުގަނޑު މި ވާހަކަ ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލިހެން. ކޮންމެ މީހަކީ ޚަބަރު ފަތުރަން ދާދި ފަސޭހަ އިނގިލިކޮޅުތަކުގަ މިހިރީ އިނގޭތޯ. ބަޓަނަކަށް ފިއްތާލީމަ ނިމުނީ. މިއަދު ބަޓަންތައް ވެސް މިހިރީ އަނެއް ވާޗުއަލް ބަޓަންތަކަށް ވެފަ. އެހެންވީމަ އޭރާ މިހާރާ ހާސް ބައި ތަފާތު. އޭރު ޖެހިގެން އޮންނަ ރަށަށް ޚަބަރެއް ފަތުރަން ވިޔަސް ސިޓީއެއް ލިޔެފަ އެ ފޯން ހިފައިގެން ދާ މީހަކާ ހަވާލުކޮށްގެން އެކަން ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަޑުއަހަމެއް ނޫންތޯ ހަންޖެހުން ފަދަ ކަންކަން. އިނގޭތޯ މިސާލަކަށް ކަނޑުމަތީގަ ހާލުގަ ޖެހުނީމަ އަލިފާން ރޯކޮށްގެން ނުވަތަ ހަނާ އަޅައިގެން އެހެން ބަޔަކު ހޯދުން. މި ޒަމާނުގަ ކޮންމެ މީހެއްގެ އަތުގަ މި އޮންނަ ފޯނަކީ ޖީޕީއެސް ޑިވައިސްއެއް. މިހާރު ކުރިން ބަލަމާ ހިނގާ ރާއްޖޭގަ ޕްރިންޓް މީޑިއާގަ މި ނުކުންނަ ހަވީރު ނޫސް، އާފަތިސް ނުވަތަ އެނޫން ވެސް ނޫހެއް އިނގޭތޯ. އެ ޕްރިންޓު ކުރާ ގަޑީގަ ލިބުނު ޚަބަރެއް ވެއްޖިއްޔާ ލިޔެވޭނެ. އޭގެ ފަހުން އަންނަ އަޕްޑޭޓް ވެސް ދެން އެ ދުވަހަކު ނާންނާނެ. އެކަމް މިއަދު އޮންލައިން ނޫސްތަކުގެ ހަމަ އިރުއިރުކޮޅާ ޚަބަރު އަޕްޑޭޓް ކުރަމުން ދާނެ އިނގޭތޯ. އެހެންވީމަ ޚަބަރު ފެތުރުން، ޚަބަރު އެކަންޏެއް ނޫން އިނގޭތޯ. މި މައުޟޫގެ މި ކުޑައިގެ ދަށަށް އެބައާދޭ ސޯޝަލް މީޑިއާގެ މި އެނބުރޭ ހުރިހާ ވާހަކަ. އެހެންވީމަ ދުނިޔޭގަ މި އަނެއް ޓެކްނޮލޮޖީގެ ކުރިއެރުމުގެ ތެރެއިން ދެއްތޯ މި ހުރިހާ ކަމެއް މި އަދި އުނދަގޫ ވިޔަސް އަދި ފަސޭހަ ވެސް މި ކަންތައްތައް މި ވަނީ ދެއްތޯ. އެއްވެސް ޝައްކެއް ނެތް. މާބޮޑަށް ޝޭހް މި ހުޅުވިފަ މި އޮންނަ އޮތުން ހަމަ ވެދާނެ ބައެއް މިންގަނޑެއް ބެލެހެއްޓުމެއް ނެތި. މިސާލަކަށް ބުނަންޏާ ޚަބަރެއް މި ޖަހަނީ ނޫހަކުން. ޚަބަރެއް ޖެހީމަ އޭގެ ތިރިއަށް މި އޮންނަ ހުޅުވާލާފަ އޮންނަ ހުޅުވުން. މިސާލަކަށް ކޮމެންޓެއްގެ ތެރެއިން އަނެއްކާ އެބަ ފެތުރޭ ހަމަ އިތުރު އެއްޗިހިތަކެއް. ހަމަ އެއާ ނުގުޅޭ އެއްޗިސް ވެސް ފާހިޝް ކަންކަން ވެސް. މާނަޔަކީ ޕަބްލިކްގަ ދެން ހުރިހާ އެންމެންނަށް މި ހައްގުތައް ދޭން އެ ނަމުގަ ކަންނޭނގެ ދެއްތޯ މި މާބޮޑަށް ދޫކޮށްލެވީމަ މިކަހަލަ ކަންތައްތައް މިހާވަރަށް މިދަނީ. ޝޭހް، މީގަ އަނެއްހެން ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް ކަމަށް ދެން އަޅުގަނޑަށް ފެންނަ ތަންކޮޅެއް ހަމަ ފާހަގަކޮށްލާނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން މިހާރު ވާހަކަ މިހެން ދެކެވޭއިރުގަ ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް ހަމަ ތަސައްވަރު ކުރެވޭނެ ދެން އޭގެ މާނަޔަކީ ދެން ނުބައި ޚަބަރު ނުފަތުރާށޭ، ގޯސް ޚަބަރުތައް ނުފަތުރާށޭ، ދޮގު ޚަބަރުތައް ނުފަތުރާށޭ. މިކަހަލަ މޭރުމަކުން ދެން އަސްލު މީތި ފަހުމް ވާނީ ގިނަ ބޭފުޅުންނަށް. އެހެނަސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ އިސްލާހު ކުރުމުގެ ނަމުގަ އެބަ ފަތުރާ އިނގޭތޯ. މިސާލަކަށް ހަމަ އަރެ. އޭނަ ބޭނުންވަނީ އިސްލާހު ކުރަން. އޭނަ ބޭނުން އިސްލާހު ކުރަން. ބަލާބަލާށޭ މިސާލަކަށް މިހިރީ ކަންކަން ހުންނަ ގޮތް. ހަމަ އެކަމަ އޭނަސް މި ކުޅެވެނީ އެއް ދައުރެއް އެނގޭތޯ. މާނައަކީ އަދާ މި ކުރަނީ އެއް ދައުރެއް. ނުބައި ކަމެއް ހަމަ ފަތުރަނީ. ހަމަ ފެތުރެނީ. އެކަމަ އޭނަގެ ނިޔަތާ އޭނަގެ ބޭނުމަކީ މަޤްޞަދަކީ އެއް ނޫން. ރަނގަޅު. އަނެއް އަލީ ތި ފާހަގަކުރަނީ އެނގިހުރެ މި ދޮގު ވާހަކަ އެނގިގެން ހުރެވެސް އެ ޚަބަރުތޯ އެހެން ފަތުރާ ވާހަކަތޯ؟ ނޯ، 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 ނޯ. އިސްލާހު ކުރުމުގެ ނަމުގަ މީހުންނަށް ބަޔާން ކޮށްދެނީ ބަލާ ބަލާށޭ މިހިރަ ފާހިޝް ކަންތައްތަކެއް. ފާހިޝް ކަންތަކެއް ކިޔާ މިސާލަކަށް މި ބަލަން ނުކެރޭ ވަރުގެ މަންޒަރެއް މިސާލަކަށް. ވީޑިއޯ ނުވަތަ ފޮޓޯއެއް. އަލީ އަޅުން ހަމަ ހަނދާން ވޭ އިނގޭތޯ މީގެ އަހަރެއް ހާ ދުވަސް ކުރިން ހުޅުމާލޭގަ. ދެން އަދި ބައެއް ރަށްރަށުގަސް މިހާރު ލޯކަލް ޓޫރިޒަމްއާ ގުޅިގެން އެބައާދޭ ފަތުރުވެރިން އުޅޭ ގޮތް ނުވަތަ އެނޫން ވެސް ރާއްޖެ އައިސް އުޅޭ ބަޔަކު ބީޗުގަ ކޮންމެސް ފަދަ އަމަލެއް ހިންގަނީ ދޯ އަޅުން އޭގެ ވާހަކަ ދައްކާ. ދެން މި ބުނާ އެކަން ގޯސް ވީމަ މީހުންގެ ސަމާލުކަމަށް މީހުން ސަމާލުކަން ގެންނަން އެކަމް މީ ފަތުރަންވާވަރު ކަންކަމެއް ނޫން. ދެ މީހަކު ގުޅުން ހިންގަނީ ކޮންމެސް. އަޅުން ދެންމެ މި ކުރި ސުވާލު އިނގޭ ތި ވާހަކައަކީ އޭނަގެ މަޤްޞަދަކީ އެކަން ހުއްޓުވުން. އޭނަގެ މަޤްޞަދަކީ އެކަން މަން އިސްލާހު ގެނައުން. އެހެނަސް އޭނައަށް މި ކުރެވޭ ކަމަކީ ހަމަ ފެތުރުން. އިތުރަށް ފެތުރެން. އިތުރަށް ފެތުރުން. ޝޭޚް، މިސާލަކަށް އެކަހަލަ ކަންކަން މި ފެނުނީމަ ދެން ކޮންމެ ނިޔަތެއްގަ ވިޔަސް އެ ފެތުރޭ ފެތުރުން އޭނަގެ ސަބަބުން ފެތުރެންޏާ މިސާލަކަށް އޭނައަށް އޭގެން އެއްވެސް ގެއްލުމެއް ވާނެތޯ؟ މީގަ އަނެއް ދީނުގަ ވަރަށް ބޮޑަށް މަނާ ކުރައްވާނެ މޫމިނުންގެ ތެރޭގަ ފާހިޝް ކަންކަން ފަތުރުމަށް ލޯބި ކުރުން. އެފަދަ މީހުންނަށް އިނގޭތޯ އެކަން ކުރަން އެދޭ މީހުންނަށް ބޮޑުވެގެންވާ ޢަޛާބު ހުރި ކަމަށް ކީރިތި ޤުރުއާނުގަ އަންގާފަ. ކިހާ ނުރައްކާތެރި ކަމެއްތޯ؟ ދެން އޮތީ އޭނަ މި މިސާލަކަށް މީހަކު ވިޔާނުދާ ޢަމަލެއް ހިންގާތަން މި ފަތުރަނީ މީނަ މިކަން ކުރޭ ކިޔާގެން މީހުންގެ ސަމާލުކަމަށް ގެންނަ ކަމަށް. އޭގަ ވިސްނަން ޖެހޭ ކަމަކީ، ބަލަމާ ހިނގާ ދެންމެގަ މި ދެންނެވި މީހުންގެ ތެރޭ ފާހިޝް ކަންކަން ފަތުރަން ލޯބި ކުރާ މީ. އޭނަ ފާހިޝް ކަންކަން ފަތުރަން ލޯބި ކުރަނީކީސް ނޫން. އާއްމުންގެ ސަމާލުކަމަށް މި ގެންނަނީ މީހަކު ފާހިޝް ޢަމަލެއް ނުވަތަ އައުރަ ގުނަވަނެއް ދައްކަން އުޅޭ މިކަން އެ ހުއްޓުވަން ހިނގާ. ނުވަތަ މިވެނި މީހަކު މިވެނި ކަމެއް އެބަ ކުރޭ. އެކަމަކު ބަލަމާ ހިނގާ މީހުން ނުބައި މަގަށް މަގުދައްކާ މީހާޔަށް އެ ފާފަ ކުރި މީހާ އެއްފަދަ ފާފަ ލިބޭނެ ކަމުގަ ޙަދީޘްފުޅުތަކުގަ އެބަހުރި. އެހެންވީމަ އެއީވެސް ބިރުވެރި ކަމެއް. އެއްކަމަކީ މިފަދަ ވިޔާނުދާ ހަޑިމުޑުދާރު އިނގޭތޯ އަޚުލާގީ ގޮތުން ދަށް މަންޒަރުތައް ޕޯސްޓުތައް ފަތުރަމުންދާއިރުގަ ބައެއް މީހުންގެ ޠަބީޢަތު ހުންނަ ގޮތުން އެކަންކަމަށް އެމީހުން ދާހިތްވެސް ވާނެ. އިނގޭތޯ؟ ކަން ބަލަން ދާ މީހުން އުޅޭނެ. އަނެއްކޮޅުން އެމީހުން އެ އަޚުލާގީ ގޮތުން ދަށް މީހުން އެކަންކަމު ތެރޭ ވަންނަ މީހުން އުޅޭނެ. އެހެންވީމަ ނޫންތޯ ހަމައެކަނި ފާހިޝް ކަންކަމެއް ނޫން. މިސާލަކަށް ބަލަމާ ހިނގާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ދުނިޔޭގެ ގައުމުތަކުން އެ ސިނގިރޭޓު ބޯތަން ނުވަތަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާތަން ޕަބްލިކް ޓީވީތަކުގަ ދައްކާނަމަ މެސެޖެއް އަރުވަން ވެސް ޖެހޭ. އިނގޭތޯ؟ ޞިއްޙަތަށް ގެއްލުން ހުރި ކަމެކޭ. މީގެ ނުކުތާއަކީ އެންމެ ބޮޑަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ވެސް މީސްތަކުންގެ ތެރޭ ޕްރޮމޯޓް ކޮށްދިނީ ތަންކޮޅެއް ގަޔާވާ ކަހަލަ ގޮތަކަށް ހުންނަ މީހަކު ނުކުމެ އެ އެއްޗިހި އިސްތިހާރު ކޮށްގެން، އިސްތިހާރުގެ ޒަރީޢާ އިނގޭތޯ؟ އެހެންވީމަ މިކަންކަން މިސާލަކަށް ފާހިޝް ޢަމަލުތައް، މުންކަރާތްތައް، އެއީ ހެޔޮ ނިޔަތެއްގަ ނަމަވެސް މީހުންގެ ތެރޭގަ ފަތުރަން ވާވަރު ކަންކަމެއް ނޫނޭ. އޭގެ ސަބަބުން ބައެއް މީހުން އެކަމަށް ހިތްޖެހި އެފަދަ ޢަމަލުތަކަށް ދާ ގޮތްވެސް އެބަ މެދުވެރިވޭ. އަޅުގަނޑު މިއަދުގެ މައުޟޫގަ ދޭން ބޭނުންވާ ވަރަށް މުހިއްމު މެސެޖެއް. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ ވިސްނަން ޖެހޭ ކަމެއް އިނގޭތޯ. ޝޭޚް، މަޖަލަކަށް ވެސް ހަމަ ކަމަކު ނުދާނެ ހަމަ އެއްގޮތަކަށް ވެސް މިކަހަލަ ކަމެއް ކުރާކަށެއް ނޫން. އަނެއް ކަމަކީ ހެޔޮ ނިޔަތުގައި ވެސް އަޅުގަނޑުމެން ދީން ނަހީ ކުރާ ކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ މިސާލަކަށް މީހަކު ބުނެދާނެ ތިމަންނަ ހެޔޮ ނިޔަތުގައި މި ގޯސް ޢަމަލު މި ހިންގަނީ. ނިޔަތް ރަނގަޅަކަސް ޢަމަލު ގޯސްވެއްޖެ ނަމަ އޭނާޔަކަށް ނެތް އޭގެން ސަލާމަތެއް. ތީ ވަރަށް މުހިއްމު އަސްލެއްތޯ. ނިޔަތް އަދި ރަނގަޅަސް. އަދި އޭގެ އަނެއްކޮޅުސް އެބަ އިނގޭތޯ. މިހާރު މިސާލަކަށް ޢަމަލު ރަނގަޅަސް ނިޔަތް ގޯހީ. މިސާލަކަށް ބަލަމާ ހިނގާ މީހަކު ނަމާދު ކުރޭ، ނަމާދަކީ ރަނގަޅު ޢަމަލެއް. އެކަމުގެ އޭނަގެ ނިޔަތަކީ ބަޔަކަށް ދެއްކުން. އިނގޭތޯ؟ ނުވަތަ މީހަކު ޞަދަޤާތް ކުރަނީ. އޭނަގެ ނެތް ﷲ އަށް އިޚްލާޞްތެރިކަން. މީހުން ނުބަލަންޏާ އޭނަ ޞަދަޤާތް ނުކުރާނެ. އެހެންވީމަ ނިޔަތް ރަނގަޅަސް ޢަމަލު ރަނގަޅު ނޫނިޔާ އެވެސް މައްސަލައެއް. އަދި ޢަމަލު ރަނގަޅަސް އޭނަގެ ނިޔަތް ރަނގަޅު ނޫނިޔަސް އެއީވެސް މައްސަލައެއް. އިނގޭތޯ؟ ވަރަށް މުހިއްމު ފިލާވަޅެއް އިނގޭތޯ ޝިފާ އަޅުގަނޑުމެންނަށް މި ލިބިގެން މިދިޔަ. ދެން މިއަދު ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތައް މި ތަރުތީބުވެފަ ހުންނަ ގޮތުން ލައިކް ކުރުމާ، ޝެއާ ކުރުމާ، ރީޕޯސްޓް ކުރުން ވެސް އެބަ ބައެއް ޕްލެޓްފޯމްތައް ހުރޭ. މިސާލަކަށް ތިމާ މީހާ ސީދާ ޕޯސްޓެއް އަދި ނުކުރިޔަސް، އިނގޭތޯ؟ ބައެއް ފަހަރަށް ދެން ހަމަ މީހަކު، އަންހެނަށް މިސާލަކަށް އޭނަ ދެން ރީތިވިއްޔޯ ދެން އޭނަ އެ ލައިކް ކޮށްލީ. އެވެސް ހަމަ މައްސަލައެއްތޯ އެ؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް މައްސަލައެއް އިނގޭތޯ. އޭގެ އެއްކަމަކީ އޭނާޔަށް މިސާލަކަށް ބަލަމާ ހަމަ އާންމު ދިރިއުޅުމުގަ މަގުމައްޗަށް ނުކުމެ ފެންނަ އަންހެނަކަށް ގޮވާލުން ނުވަތަ ބެލުން އިނގޭތޯ. އެކަންކަން މަނާވާނަމަ ސޯޝަލް މީޑިއާގަ ވިޔަސް، އެ ފޯނަކުން ވިޔަސް، ޓީވީއަކުން ވިޔަސް އަސްލު އޭނަ އެކަންކަމުން ދުރުވާން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ބެލުންތައް ތިރިކުރުމަށް އަންގަވާފަވަނީ ކީރިތި ޤުރުއާންގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުތަކުންނަށް، މުއުމިން ފިރިހެންތަކުންނާ މުއުމިން އަންހެންތަކުންނަށް ވެސް ވަނީ ބެލުންތައް ތިރިކުރުމަށް އަމުރު ކުރައްވާފަ. އެހެންވީމަ ދެން މި ތިމަންނަ ބައެއް މީހުން ސަމާސަކަސް ބުނާނެ ތިމަންނަ ހެޔޮނިޔަތުގަ ﷲ ތަޢާލާގެ ޚަލްޤު ކުރެއްވުން ރީތިކޮށް ބަލަނީ. މީ އަޅުގަނޑުމެން މަޖާކުރަން ދައްކަން ވެސް ވާވަރު ކަންކަމެއް. ހީލަތްތެރި ޖަވާބު ދެން. އެހެން. މި ހަމައެކަނި އެއްޗަކަށް ލައިކް ކޮށްލުމެއް ނޫނޭ. މިއަދު އެބަހުއްޓޭ މި ބަލަމާ ހިނގާ ޚަބަރުތައް ހަދާއިރުގަ ވަކި އެއް ކެޓަގަރީ މީ ހަމަ ގޮސިޕް ޚަބަރުތައް. އިނގޭތޯ؟ ބުންޏޭ، ބުންޏޭ. އެމީހަކު ބުންޏޭ، މިވެނި މީހަކު ބުންޏޭ. ހަމަ ބައެއް އިންޓަނޭޝަނަލް ނޫސްތަކުގަ ވަކި ކޮލަމް އެބަހުރި، ގޮސިޕް ކޮލަމްސް. އެހެން. އަޑު ނާހާ ވާހަކައެއް ތީ. އެމަ ކިޔާނީ ހަމަ އެހެން އިނގޭތޯ؟ ވާހަކައަކީ މުޖްތަމަޢު ތެރޭގަ ހިނގާ އެންމެ ޓްރެންޑިން މީހުން ދައްކާ ވާހަކަތައް އެ ތެދެއް ދޮގެއް ނޭނގެ ތެދެއްކަން ވެސް. ދެން ހަމަ ވާހަކައެއް ދައްކަން ވެގެން ދެން ވާހަކައެއް ކުރިފެޅުމަށްޓަކާ ހަމަ އިންނަ ކޮލަމް. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގެ އެކަލޭފާނު ރުހިވަޑައި ނުގަންނަވާ ކަންތައްތަކުގެ ތެރޭގަ قيل وقال وكثرة السؤال، ބޭކާރު ސުވާލު ކުރުމަށް. ކަމާ ނުގުޅޭ ބޭކާރު ސުވާލު، ފައިދާ ނެތް ސުވާލު ކުރުމަށް، ބުންޏޭ ބުންޏޭ ކިޔުމަށް، މިކަންކަމަކީ މި އުއްމަތަށްޓަކާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުހިވަޑައި ނުގެންނެވި ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ ކަންކަން. އެކަމް މިއަދު އެއީ ވެސް ވަކި ޖޯންރާއަކަށް ހަދައިގެން، އިނގޭތޯ؟ ވަކި ކެޓަގަރީއަކަށް ހަދައިގެން އެއްޗިހި ފަތުރާ މީހުން އެބައުޅޭ. އަޅުގަނޑުމެންނަށް ބައެއް ޚަބަރު ފަތުރާ ވަސީލަތްތަކުން ފެނިގެންދޭ، އިނގޭތޯ؟ ނުވަތަ ސޯޝަލް މީޑިއާ، އެފްބީ ފަދަ ޕޯސްޓްތަކުން ފެނިގެންދޭ އެބަ ހަމަ، ކީކޭތޯ ދަންނަވާނީ، އޭގަ މީސްތަކުންނަށް މާބޮޑު ފައިދާއެއް ނެތް ބޭއަދަބީ ޚަބަރުތައް ވެސް. އިނގޭތޯ؟ މިވެނި ކަމެއް ކުރުމަކީ ދެމަފިރިންގެ ގުޅުން ބަދަހިވާ ކަމެއް. އާއިލާ ތެރޭ އަޅުގަނޑުމެން އެކަމެއްގެ ނަންތައް ކިޔާ އެވާހަކަ ދައްކަން ލަދުވެތިވާވަރުގެ ހަޑިމުޑުދާރު ނުވަތަ ބޭއަދަބީ ކަންކަން. އިނގޭތޯ؟ ބޭއަދަބީ ކަންކަން. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނާލަން މިންގަނޑެއް ހިފަހައްޓަން. މިހާރު މުޅި ދުނިޔެ މިކަން އާންމުވެފަ ވާއިރުގަ އަޅުގަނޑުމެންގެ ދީނަށް ރައްކާތެރިވާން. ޝޭޚް، އެހެންވީމަ ތީގެން މާނަ އެބަ ކޮށްދޭ ދެއްތޯ، މި އަޅުގަނޑުމެންގެ މި ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވެސް އަޚްލާގީ މިންގަނޑަށް އެއްގޮތަކަށް ވެސް ނުބަލާކަން. އެހެން ނޫންތޯ އޭގެ މާނަ ކޮށްދެނީ. އެހެންވީމަތާ އެހާވަރަށް ތީޗި މި ފެތުރެނީ އަދި އާންމު ކުރަން ވެސް މަސައްކަތް. ބައެއްފަހަރު އަދި މި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް މީ. ބައެއް ޚަބަރު ފަތުރާ ވަސީލަތްތައް ބޭނުން ކުރައްވާ ބޭފުޅުން ހަމަ ސީދާ އެކަހަލަ މައުޟޫ ކަނޑައަޅައިގެން ހަމަ ފެތުރުމަށްޓަކާ އެކަން ކުރަނީ، އެބޭފުޅުންގެ އެ ނޫސް އިތުރަށް މީހުންގެ ތެރޭގަ ނުވަތަ މި އެޑްވަޓައިޒްމަންޓެއް. މާނައަކީ ހިޓްސް ގިނަ ކުރަން. ހިޓްސް ގިނަ ކުރަން ނުވަތަ އެބޭފުޅުންގެ ލައިކްސް ގިނަ ކުރުމަށްޓަކާ ހަމަ އެކަހަލަ ވާހަކަތައް ބައެއް ފަހަރު އަޅުގަނޑުމެން ފެންނާނެ. މި ދެން އެކި އެކި ސްޓާރުންގެ ނަމުގަ މިއުޅޭ މީހުންގެ ނަންތައް ބޭނުންކޮށް މިސާލަކަށް ހަމަ އަޅުގަނޑުމެންނަށް ވެސް ބެހޭ ކަންކަން ވެސް އެބަ ހުރޭ. މިސާލަކަށް މުސްލިމުންގެ ހައިސިއްޔަތުން ބަލާއިރުގަ ކޮންމެހެން އަޅުގަނޑުމެންނަށް މުހިންމު ނޫން ޝަޚްޞިއްޔަތުންގެ ވާހަކަތައް ވެސް ހަމަ ބޮޑެތި ކޮލަމްތައް ހަދައިގެން ވަކި ޕްރޮޖެކްޓެއް ގޮތަށް ހަދައި ހަމަ ފަތުރާ އޭގެ ތެރޭގަ ހަމަ އަންހެން ބޭފުޅުން ހަމަ ކޮމެންޓް ކޮށްދެން ގޮސިޕް ކޮށް އެހެން ގޮސް ބޮޑެތި ދޮރުތައް ހުޅުވިގެން އެބަދޭ ހަމަ ތި ކަހަލަ. މީގެ ދެން ނޫސްތަކުގެ ދެން ވަރަށް ބޮޑު މަޤްޞަދެއް އިނގޭތޯ އެއީ، އާޓިކަލް ލިޔުނު ކަމުގެ ވެސް ޚަބަރެއް ލިޔުނު ކަމުގެ ވެސް އެންމެ ގިނަ މީހުން އޭތި ކިޔާ އޭތި ބަލާ ހެދުން. އެ ހިޓްސް ގިނަ ކުރުން އެއީ ވަރަށް މުހިންމު މަޤްޞަދެއް އަސްލުގައި. އެހެންވީމަ މި ޖަހަނީ މި ސުރުޚީއަކަށް ވެސް ތަންކޮޅެއް ފާހިޝް ސުރުޚީ އެއްޗެހި ޖަހާފަ ހުންނާނެ ވަރަށް ގިނަ ހަމަ އަޅުގަނޑަށް ފެނޭ. އޭގެ މާނައަކީ ދެން ހަމަ އެ ވަރަށް ބޮޑަށް ހަމަ އެ ކްލިކް ކޮށްލާނެ ހަމަ އިންސާނީ ޠަބީޢަތް ދެއްތޯ އެއީ. އެ ޖަހާލާ ހުންނަ ގޮތުން. އެހެންވީމަ ގަސްތުގަ ހަމަ އެއީ. ގަސްތުގަ ހިޓްސް ގިނަ ކުރަން ވެގެން ކުރާ ކަމެއް ހަމަ އެއީ. ގަސްތުގަ ކުރާ ކަމެއް. އަދި މީގަ ހަމަ އަޅުގަނޑުމެންނަށް މިއަދު ނެތޭ އޮންލައިން ނޫސްތަކަށް ނުވަތަ އެނޫން ބަޔަކަށް އިނގިލި ދިއްކުރާކަށް. ކޮންމެ މީހަކީ މިއަދު ޚަބަރު ފަތުރާ މީހެކޭ. އިނގޭތޯ؟ ކޮންމެ މީހަކީ އޭނަ ބޭނުން ޚަބަރެއް އިސާހިތަކު ފަތުރާލަން އެ ފުރުސަތު މިއަދު އޮތް މީހެއް. އިނގޭތޯ؟ އެ ހުރިހާ ޕްލެޓްފޯމްތަކެއް އަތުގައި އެބައޮތް. އޭގެ ތެރޭގަ ހަމަ ތި ފާހަގަކުރި ފަދައިން ޢިއްފަތްތެރިކަން ނަގާލާ ފަދަ މަންޒަރުތައް، ފޮޓޯތައް، ޕޯސްޓުތައް. އިނގޭތޯ؟ ބަލަމާ ހިނގާ މި ބޮޑު ޢީދާ ގުޅިގެން ވެސް ހަމަ އެފަދަ ވާހަކަތައް އައިސް އެބަހުއްޓޭ. އަންނައިރުގަ ހަމަ ބައެއް މީހުން މި އަޅުގަނޑުމެން މި މުސްލިމުން އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ވިޔާނުދާ އަޅުގަނޑުމެން ދައްކަން ނުވާވަރުގެ ވާހަކަތައް ދެއްކެވޭއިރުވެސް ނޭނގޭ ބައެއް މީހުންނަށް އިނގޭތޯ؟ ދެން ބައެއް ޕްލެޓްފޯމްތައް ބައެއް ބޭފުޅުން މި ހައްދާ މި ހުންނަނީ މި އަމިއްލަ ނަމަކު ނޫން. ކޮންމެސް ވަގު އައިޑީއެއްގަ. މާނައަކީ ދެން ވަގު އައިޑީއެކޭ މި ބުނީވެސް އެ ބޭފުޅުން މައްސަލަ ޖައްސާ ކީއްވެހޭ ވަގު އައިޑީއަކަށް ވާންވީވެސް. ދެން އަޅުގަނޑު އޭގެ ތަފްސީލަކަށް ދާކަށް ބޭނުން ނޫން. އެހެނަސް ވާހަކައަކީ އެއީ ކާކުކަމެއް ނޭނގޭ ގޮތަށް ހަދާފަ ހުންނަ އައިޑީތަކުގެ ވާހަކަ މި ދައްކަނީ. އެމީހުންނަށް ހީވަނީ ދެން އޭގަ ހަމަ ކޮންމެ އެއްޗެސް ފެތުރިދާނެ، ކޮންމެ އެއްޗެސް ޖެހިދާނެ، ކޮންމެ ފަދަ ވީޑިއޯ ވެސް ޖެހިދާނެ. މި އަހަންނެއް ނޭނގޭނެ މީހުންނަކަށް. އަހަންނެއް ޒިންމާވާކަށް ނުޖެހޭނެ. އަހަން ޒިންމާވާކަށް ނުޖެހޭނެ. އެހެންތޯ އެކަން އޮންނަނީ؟ ނޫން، ނޫން، ހަމަ އެއްގޮތަކަށް އެހެނެއް ނޫން. އިނގޭތޯ އަޅުގަނޑުމެންގެ ދުލާ، އަޅުގަނޑުމެންގެ ފެނުމާ، އަޅުގަނޑުމެންގެ އަތުން ކުރާ ކަންކަމަށް، މި ހުރިހާ ކަންކަމަށް އަޅުގަނޑުމެން މަސްއޫލުވެރިވާން ޖެހޭނެ، އަޅުގަނޑުމެންނާ ސުވާލު ކުރޭނެ ކަމަށް އަޅުގަނޑުމެންގެ ދީނުގަ ޤުރުއާނާ ސުންނަތުން ސާބިތުވޭ. އެހެން އިންސާނުން ނޭނގުނަސް. ދެން އެހެން އިންސާނަކަށް ފަހަރެއްގަ ނޭނގިދާނެ އިނގޭތޯ ތިމާ ހަދަމުންދާ މަކަރު. މާނައަކީ ޤިޔާމަތް ދުވަހު ޒިންމާވާން ޖެހޭނެ. އާދެ، ޒިންމާވާން ޖެހޭނެ. ކޮންމެ މީހަކު ވެސް އޭނަ ކުރި ކޮންމެ ކަމަކާ މެދު ހަމަ ޒިންމާވެ އެއަށް ޖަވާބުދާރީ ވާން ޖެހޭނެ ދުވަހެއް އެބައާދެ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނާ ޣައިރު މުސްލިމުންނާ ތަފާތު ކޮށްދޭ ކަމެއް. އަޅުގަނޑުމެން އެ ދުވަހުން އަޅުގަނޑުމެން ކުރި ކަންކަމަށް ފިލަން ނުދެވޭނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ އެނގުން. އަޅުގަނޑުމެން އެންމެންވެސް ހަމަ ދެން މިއުޅެނީ އިނގޭތޯ ހަމަ ސޯޝަލް މީޑިއާ. އަޅުގަނޑުމެން މި މައުޟޫ ކުރިއަށް ދާއިރުގަސް. ދެން މިއަދު ވަރަށް ބޮޑަށް ފެތުރެމުންދާ އެއްކަމަކީ ދުނިޔޭގަ މަޝްހޫރު މީހުން، ތިމާ ލޯބިވާ މީހުންގެ ޚަބަރުތައް ފެތުރުން، އެމީހުންގެ ފޮޓޯތައް ފެތުރުން. އެ ދެން ވަރަށް ބޮޑަށް ދެން ކުރާ ހިތްވާ ކަމެއް އެއީ. އެހޯ ކޮންމެ ފަދަ މީހަކަށް ވިޔަސް، އެހޯ އޭނަ ކޮންމެ އެއްޗެއް ލައިގެން ހުރި ކަމުގަ ވިޔަސް، އޭނަ ކޮންމެ ފަދަ ވައްތަރެއް ޖެއްސި ކަމުގަ ވިޔަސް، އެ އެއްޗެއް ފަތުރައިގެން ދެން އޭނަގެ އައިޑީ މި މަޝްހޫރު ކުރުން. އަދި އަޅުގަނޑުމެން ހަމަ ފެނިގެންދޭ މިސާލަކަށް މި ނިމިގެންދޭ ޔޫރޯ ފުޓުބޯޅަ. އިނގޭތޯ؟ އެ ހަމަ އެ ފުޓުބޯޅައިގަ މަޝްހޫރު ކުޅުންތެރިން. އިނގޭތޯ؟ އޭގެ ތެރޭ މިސާލަކަށް ބަލަމާ ހިނގާ، ޔޫރަޕްގެ ޕޯޗުގަލް ކުޅުންތެރި ރޮނާލްޑޯ. އޭނަ ކައިވެނިން ބޭރުގަ އޭނަ އާއިލާ ބިނާކޮށްފަ މިއޮތީ. އިނގޭތޯ؟ ދެން އަނެއްކާ އޭނަގެ އާއިލާޔާ އޭނަގެ ލޯބިވެރިންނާ މި އެންމެން ދައްކާއިރުގަ ކޮންމެ ފަދަ ހެދުމެއްގަ ހުއްޓަސް މައްސަލަ. އިނގޭތޯ؟ މިދަންނަވަނީ ހަމައެކަނި އަންހެންވެރިންގެ އައުރަ އެކަންޏެއް ނޫން، ފިރިހެނެއްވިޔަސް ހަމަ އޭނަ އެ ބޮޑު އައުރަ ފާޅުކުރާ ހިސާބަށް ހުރެއްޖެ ނަމަ އަޅުގަނޑުމެން އޭގަ ބައިވެރިވެ ލައިކް ދީ ޝެއާކޮށް ހަދައިން ނުވާނެ. އިނގޭތޯ؟ މި ވަރަށް ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް. ތި ވިދާޅުވި ކޮންމެ ފަދަ އެއްޗެއް ލައިގެން ހުއްޓަސް އެ ހަމަ ޝެއާ ކޮށްލުން ނުވަތަ ނޫސްތަކުގަ ޖެހުން އެއީ އެއްވެސް ކަމެއް ނޫނޭ މިއަދު. އިނގޭތޯ؟ ޝެއާ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް މިކަން ނޯމަލައިޒް ވެގެން މިވަނީ؟ މީ އަދި ވަރަށް ބޮޑު ސުވާލެއް. މިހާރު ތީގަ ހަމަ އަޅުގަނޑުމެން އަބަދުވެސް ތަކުރާރުކޮށް ދައްކާ ވާހަކައެއް މި ޕްރޮގްރާމްގަ ދެއްތޯ މީ ނޯމަލައިޒް ކުރުމަށްޓަކާ ހަމަ އެ މަސައްކަތް ކުރާ ވަކި ބަޔަކު އަބަދުވެސް އަޅުގަނޑުމެން ތެރޭގަ އުޅޭނެ. އަދި ކިތަންމެ މަދު ބަޔަކު ކަމުގަ ވީ ނަމަވެސް، އޭގެ ނަތީޖާ ކަންނޭ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަސްލުގަ. އޭގެ މާނައަކީ ވަކި މިޝަންއެއް ދެއްތޯ؟ ވަކި މިޝަންއެކޭ ހަމަ މިސާލަކަށް މި ކަންކަން މި ދެންމެ ޝޭހް ފާހަގަ ކުރި ފަދައިން މި ކޮންމެސް ފުޓްބޯޅަ ކުޅޭ މީހެއްގެ ވާހަކަ. އޭނަ މި ކައިވެނިން ބޭރުން ގުޅުން ހިންގައިގެން ލިބިފަ އޮންނަ ދަރިން އެ ދެން ނޯމަލައިޒް ވެއްޖިއްޔާ މިސާލަކަށް އަޅުގަނޑުމެންގެ ޖެނެރޭޝަންގަ މި އަންނަން ތިބި މީހުންނަށް މީތި ދޫވަމުން، ދޫވަމުން، ދޫވަމުން ގޮސް އެމީހުންނަށް ދެން މައްސަލައެއް ނޫން. ދެން ކައިވެނިން ބޭރުން ދަރިއެއް ލިބުން ވެސް އެ ލެވެލްއަކަށް ނޫންތޯ ދާނީ. ދެން އަނެއްކާ އަދި މި ހަމަ މީގަ އަނެއް މައްސަލަޔަކީ ބަލަމާ ހިނގާ ބައެއް ފުޓުބޯޅަ ކުޅުންތެރިން މުޅި ގައިގަ ޓެޓޫ މި އޮންނަނީ. އިނގޭތޯ؟ ނުވަތަ ކަންފަތުގެ އެތައްތަނަކުން ތޮރުފާފަ ހުންނަ ފިރިހެނަކު ދެން ވާގޮތަށް އަޅުގަނޑުމެންގެ ޒުވާން ކުދިންނަށް ދައްކާ ނަމޫނާއަކީ މިއީ. އެހެން ދެން އެކުދިން ހަމަ އެ މަގުން ހިނގާނެ އިނގޭތޯ؟ އެކުއްޖާ ފުނާއަޅަން ބޭނުންވާނެ ސޭން، އެކުއްޖާ ޓީޝާޓެއް ލިޔަސް ލާން ބޭނުންވާނެ އޭނާ އެ ގަބޫލު ކުރާ މީހާ ހުންނަހެން. މުޅިން ނުބައި ނަމޫނާ މި ދެއްކެނީ. އަޅުގަނޑުގެ ހިތަށް ހަމަ ސުވާލެއް އެބަ އަރާ އިނގޭތޯ؟ ތި މިގޮތަށް ދެން އަޅުގަނޑު މިހެން ވާހަކަ ދައްކާއިރުގަ މިހެން އަޅުގަނޑުމެން ދެން މިހެން ޕްރޮގްރާމެއްގެ ވާހަކަ ދެއްކީމަ ވަރަށް ގިނަ ބޭފުޅުން ނުވަތަ ޒުވާން ކުދިންގެ ހިތަށް އަރާ ދެން ކިހިނެއްހޭ ތިމަންނަމެން ހަދަންވީ؟ މާނައަކީ ދެން ފުޓުބޯޅަ ކުޅުންތެރިއެއް ވެސް ބަލާލެވޭކަށް ނެތޭ. ނޫނީ މިވެނި މިވެނި ސްޓާރެއްގެ ފިލްމެއް ނޫނީ ޚަބަރެއް ވެސް ބެލޭކަށް ނެތޭ. ދެން ނެތެއް ނޫންހޭ ސަލާމަތެއް. އެހެންވެ އަސްލު އެ ސުވާލު އެ އުފެދެނީ ކީއްވެގެން ބާއޭ އަސްލު؟ މި ދެން އެއަށް މިހާ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އަޅުގަނޑުމެން ޖަވާބު ދޭން ވެއްޖެނަމަ ވަގުތެއް ނޯންނާނެ އިނގޭތޯ؟ އެކަމަކު ބަލަމާ ހިނގާ ޒުވާނުންނަކީ ކަމެއް ނުކޮށް، ބިއްޖެހިފަ، ފޫހިވެފަ، މުނިފޫހި ފިލުވަން ވަގުތު ގިނަވެގެން އުޅޭ ބަޔަކަށް ވާކަށް ނުޖެހޭ. އެއަށްވުރެ މާ ބައިވަރު ކަންކަން ޒުވާނުން ކުރަން އެބަހުރި. އިނގޭތޯ؟ ދިރިއުޅުމުގެ ފަންނުތައް ދަސްކުރުން. އިނގޭތޯ؟ އަޅުގަނޑު މި ވާހަކަ ހަމަ ކޮންމެ ޕްރޮގްރާމެއްގަ މި ދައްކަނީ. އާއިލާއެއް ބިނާކުރަން ނުކުތުމުގެ ކުރީގަ އޭނަ ކުރެވޭނެ ކިތައް ކަންތައްތައް ހުރި. ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ ރާއްޖޭ މަޝްހޫރު އެއްކަންތައް މި މަސްވެރިކަން. އިނގޭތޯ؟ ހަމަ މަހަށްދާ މީހަކަށް އޭނަ ވެގެން ނުކުތް ނަމަވެސް، ފީނާ މީހަކަށް ވީ ނަމަވެސް، ކީކޭތޯ ދެން ވަޑާން ކުރާ މީހަކަށް، އަތްކަން ކުރާ މީހަކަށް، ގަލު ވަޑާން ކުރާ މީހަކަށް، މި ގޮސް ކީދާނެ އިނގޭތޯ؟ ޒުވާނުންނަށް އަޅުގަނޑު މަސައްކަތްތެރިކަން ދަސްކޮށްދީ، އޮޕޮޗުނިޓީސްތައް ކްރިއޭޓް ކޮށްދީ، އެމީހުންގެ ބޭނުން ހިފޭ ބަޔަކަށް އެމީހުން ހަދާދޭން ޖެހޭ. މިއަދު 18 އަހަރު ވާއިރުވެސް އަދި ބައެއް ކުދިން އަދި ހަމަ ކުޑަކުދިން ގޮތުގަ ލޭބަލް ކޮށްގެން އެމީހުންގެ އުމުރު މިއޮތް ދަނީ ފެންނަން. ވަރަށް ގިނަ. އެކަމަކު އަޅުގަނޑު މިހާރު ދެން ހަމަ އޭގެ ޕޮޒިޓިވް ސައިޑް ވެސް ފެނޭ އިނގޭތޯ. ހަމަ އަޅުގަނޑު މި ވަރަށް ގާތް ރައްޓެހިން އެބައުޅޭ ހަމަ ޔަންގް އޭޖުގަ ހަމަ ތިބުނާހެން މަސްވެރިކަމަށް ދިޔުމާ، މި ވަޑާން ކުރުމާ މިކަންކަމަށް އުޅޭ ކުދިން އެބައުޅޭ. އެކަމަކު އަޅުގަނޑު މި ކުރީގެ ޕްރޮގްރާމެއްގަ ވާހަކަ ދެއްކިފަ އޮންނާނެ ބައެއްފަހަރު އަޅުގަނޑުމެން ޕޭރެންޓިން ގެންގުޅެވޭ ގޮތުން ކުދިން ކަންކަމަށް ތިހެން ބީރައްޓެހި ވެގެން ގޮސް އެއްކަލަ ސޯޝަލް މީޑިއާ ތެރޭގަ ގިނަ ވަގުތު ހޭދަކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެން ފެންނަން ނުޖެހޭ މަންޒަރާ، ރޯލް މޮޑެލް ގޮތަށް ނަގަން ނުޖެހޭ މީހުން ރޯލް މޮޑެލްއެއް ގޮތަށް ނެގުމާ މިކަހަލަ ކަންކަން އަސްލުގަ ދިމާވެގެން އެބަދޭ ހަމަ. ޝޭޚް، މިއަދު ދެން ކޮންމެ ގޮތެއް ވެސް މިހާރު އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަކޮށްލި ގޮތަށް އަދި ނޫސްވެރިއެއް ކަމުގަ ވިޔަސް، ނޫހެއް ކަމުގަ ވިޔަސް، އަޅުމެންގެ އަމިއްލަ އައިޑީއެއް ކަމުގަ ވިޔަސް، ކޮންމެއެއްގެ ހަގީގަތު އިންނާނެ މަޤްޞަދެއް. އޭނަގެ އައިޑީ ނުވަތަ ނޫހެއް ނުވަތަ ޓީވީ ވެސް ރޭޑިއޯ ވެސް އޭތި މީހުންގެ ތެރޭގަ މަޝްހޫރު ކުރުން. އެ ހަމަ އިންނާނެ ކޮންމެ ގޮތެއް ހަމަ އެ ސިކުނޑީގަ އިންނާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް މީގަ ކޯއްޗެއްތޯ މިއަށް ލާނީ؟ ކޯއްޗެއް މިއަށް ލާގެންތޯ މީތި މަޝްހޫރު ކުރުވަންވީ؟ މީ އަސްލު މިސާލަކަށް އަޅުގަނޑުގެ ހަމަ ޔޫޓިއުބް ޗެނަލް އެބަ އިނދޭ. އަޅުގަނޑު އެކަ އަންހެން ކުއްޖެއްގެ ފޮޓޯއެއް ނުލަން، ވީޑިއޯއެއް ނުލަން. އެހެންވެސް ﷲ ރަޙްމަތުން ހަމަ މީހުންނަށް ހަމަ ކަމުދާ ޗެނަލް އިނގޭތޯ އެއީ. އެ މާނައަކީ ފިކުރު ރަނގަޅުވެގެން ހުރެގެންނޭ މި ކަންކަން ވެސް ރަނގަޅު މަގުގަ މީގަ އެންމެ ބޮޑަށް ފަތުރާ އެއްކަމަކީ ހަމަ ފާހިޝް ފޮޓޯތަކާ ވީޑިއޯތަކާ އިނގޭތޯ. ޚާއްޞަކޮށް ފިލްމު ކުޅޭ މީހުންނާ ދެން ގޮސް މިކަހަލަ ވިޔާނުދާ ފާހިޝް ނުބައި މަންޒަރުތައް ފެތުރުމުގަ ހާރަށް ހަމަ ހައްދު ފަހަނަ ބައެއް ނޫސްތަކުން ތިބެނީ އިނގޭތޯ. އަދި އަނެކާ ކަމަކަށް ވެސް ނުވަނީއޭ، މި ކަމަކަށް ވެސް ނުވަނީއޭ. އެ އެއްޗިތައް އަޅުމެންގެ ދަރިން ވެސް ހަމަ ކިޔާނެ އިނގޭތޯ. އެމީހުންގެ ދަރިން ވެސް ހަމަ ކިޔާނެ. މީގަ އަދި ޝޭޚް އަޅުގަނޑު ހަމަ ފާހަގަވާ ބައެއް ޚަބަރުތަކުގެ ތެރޭގަ އައިސް ހުރޭ މި ސިހުރު ހެދުމާ، ފަންޑިތަ ހެދުމުގެ ވާހަކަ ވެސް. މާނައަކީ އެކަކު އަނެކަކަށް އެކަހަލަ ކަންކަން ހެދުމުގެ ވާހަކަ ތަފްސީލުކޮށްވެސް އެބަ ހުރޭ. ދެން އޭގެ ތިރިއަށް ހަމަ ކޮމެންޓް ތެރޭގަ ދެން ބައެއް ބޭފުޅުން ހަމަ އަޅުގަނޑު މިވެނި ކަމެއް މީގެން އެބަ ދަސްވޭ. އެހެން ވެސް އެބަވޭ. ޝިފާ، އަޅުން ހަމަ ތި ވާހަކަ އަދި ކޮމެންޓު ބަޔަކީ އަދި ވަރަށް އަދި ޚާއްޞަ ބައެއް. އަނެއް ސިހުރުގެ ވާހަކަ ދެއްކީމަ އިނގޭތޯ. މި ކުށުގެ ވާހަކަ ނުވަތަ ކުށް ކުރާ ގޮތުގެ ތަފްސީލް ފެތުރުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އިނގޭތޯ؟ އެއީ މުޖްތަމަޢު ތެރޭގަ އެކަން ފަތުރަން، އެ މީސް ޒުވާނުން އެކަމަށް ގެންދިޔުމުގެ ވަސީލަތަކަށް ވެގެންދޭ އެބަ. މި ހަމައެކަނި ދީނީ ގޮތުން އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ މި އަނެއް އޭގެ ސޯޝަލް އިޖްތިމާޢީ އިމްޕެކްޓެއް އޮންނަ ކަމަށް އިޖްތިމާޢީ ދާއިރާގެ މީހުން އެބަ ފާހަގަކުރޭ. އިނގޭތޯ؟ އޭތީގެ މި ކީކޭތޯ ދަންނަވަނީ ނަފްސާނީ އިމްޕެކްޓެއް އަންނަ ކަމަށް ނަފްސާނީ ކަންކަން ދިރާސާ ކުރާ ދާއިރާގެ ބޭބޭފުޅުން އެބަ ފާހަގަކުރޭ. ބަލަމާ ހިނގާ މީހަކު ދަންޖެހިގެން މަރުވި ވާހަކަ ގެންނެވުން. އޭނަ ދަންޖެހުނީ އޭނަގެ ލޯބިވެރިޔާ ދެން މިހެން ގޮސް އޭނަ އުޅުނު ގޮތާ. ހަމަ ތަފްސީލު ހަމަ ހުރިހާ ވާހަކަ ގެންނަ އެގޮތަށް އެ ވާހަކަތައް ގެނައިމަ ހަމަ އެ ހާލަތަށް ދާން ބޭނުންވެފަ ހުންނަ ޒުވާނާ އޭނަގެ ލޯބީގަ މޮޔަވެގެން އޭނަ ހަމަ އެކަން ޓްރައި ކުރޭ. ތިމަންނަސް މީރީ އެހެން ވެފަ ކަންނޭނގެ ކިޔާނު. އެހެންވީމަ ހަމަ އެއީ ހަމަ ވިސްނަން ޖެހޭ ކަމެއް ޚަބަރު ފަތުރާ މީހުންނަށް އަދި ޝެއާ ކުރާ. އިނގޭތޯ؟ މެދުނެތޭ ޚަބަރު ލިޔާ މީހާޔާ އެކަނި އެ ވާހަކަ ދައްކާ ނިންމާކަށް. ޚަބަރުތައް ޝެއާ އަޅުގަނޑުމެން ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. ދެން މި ޝިފާ ފާހަގަކުރި މި ވާހަކަކޮޅު އިނގޭތޯ؟ ކޮމެންޓުގެ ވާހަކަ އިނގޭތޯ؟ މިހާރު މިސާލަކަށް ކޮންމެ ނޫހެއްގެ ހަމަ ހުންނާނެ ކޮމެންޓު ކުރެވޭ އިނގޭތޯ؟ އެ ނޫހަކުން ހިތާވާ ކޮމެންޓްތަކަށް އެ އޯކޭ ދޭނެ. އިނގޭތޯ؟ މި ހަމަ އަޅުގަނޑަށް އެނގޭ އެއްޗެއް މި އިނގޭތޯ؟ ދެން އެ ނޫހަކުން ހިތާ ނުވާ މީހާގެ ވާހަކަތައް އޭގަ ހަމަ ޕަބްލިޝް ކުރާނެ. އެހޯ މީހެއްގެ އަބުރަށް އަރާގަތު. އެހޯ ކޮންމެ ފަދަ އެއްޗެއް ވިޔަސް ކޮމެންޓު ގޮތުގަ މީހަކު ވާހަކަ ހަމަ މި މުޅިން ފޯސް ވާހަކަ މީހަކާ ބެހޭ ގޮތުން ހަމަ ލިޔެފާނެ. އެ އެބަހުއްޓޭ ޕަބްލިޝް ކޮށްފަ ކޮމެންޓު ގޮތުގަ. ހެޔޮވާނެ ކިހިނެއްތޯ؟ އެއްވެސް ދޮގު ތެދު ބަލާލުމެއް ނެތި ހަމަ ކޮންމެސް މަންފާއެއް ހޯދުމަށް. ގިނަ ފަހަރަށް ސިޔާސީ މަންފާއެއް ހޯދުމަށް. ނުވަތަ ނޫސް ތިމަންނަމެންގެ ޕޯސްޓުތައް މަޝްހޫރު ކުރަން މި ފަތުރަމުން މި ވަރަށް ނުރައްކާ ކަމެއް. އިނގޭތޯ؟ މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ބަސްފުޅުތައް އެބަހުރި އެކަލޭގެފާނަށް ކަށްވަޅުގެ ޢަޛާބު ދެއްކެވުނު ހިނދުގަ މި މީހެއްގެ މޫނުގެ މަސްތައް ވީދަމުން ދާ ޢަޛާބު ދެއްކެވެން ދިޔަ. އިނގޭތޯ؟ ބުޅިގަނޑަކުން އޭނާގެ މޫނުގެ އެއް ފަޅީގެ މަސްތައް އެއްކޮޅުން އަނެއްކޮޅަށް ވީދަމުން ގޮސް، އެ ފަޅި ހުސްވުމުން އަނެއް ފަޅީގެ މަސްތައް ފަހަތުގަ ހުންނަ މީހަކާ ވެސް ވީދަމުން މިދަނީ. އިނގޭތޯ؟ ފަހުން އެ ހުވަފެންފުޅުގެ ފަހުބައިގަ އެއީ ކޮން ޢަޛާބެއް ދެއްވޭ މީހެއްތޯ ބުނާއިރުގަ އެއީ ހެނދުނު ފަތިހާ ނުކުމެގެން ގޮސް، ދުވާލު ފެށޭ ގަޑީގަ ނުކުމެގެން ގޮސް، ދޮގު ވާހަކައެއް ފަތުރާލަނީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ފެތުރިގެންދާވަރުގެ ދޮގު ވާހަކަތައް. އެފަދަ މީހެއް ކަށްވަޅުގަ ދެއްވޭނެ ޢަޛާބު ކަމުގަ މި ޙަދީޘްފުޅުގަ އެނގިގެންދަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ސަމާލުވާންވީ ކަންކަން މި. މިއަދު ދުނިޔޭގަ ފާހަގަކުރޭ މިސާލަކަށް އޭޕްރީލް ފޫލްސް ޑޭ. އިނގޭތޯ؟ ދޮގު ހެދުމުގެ ދުވަހެއް. ނުވަތަ މިއަދު ވަރަށް މަޝްހޫރު ކަމެއް މި ޕްރޭންކްސް. އިނގޭތޯ؟ އޭގެ ތެރެއިން ވެސް ހަމަ ބޭއަދަބީ ނުވަތަ ތެދު ދޮގު ބަލާލުމެއް ނެތި ފަތުރާ ކަންކަން އެބަހުރި. އަޅުގަނޑު ދެންމެ ފާހަގަކުރި ކުށްކުރާ މީހުންގެ ވާހަކަ. ހަމަ އެގޮތަށް ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާ ނޫންތޯ އަދި މި ބަލަމެގަ ޣައިރު މުސްލިމުންގެ ޚަބަރު ގެންނައިރުވެސް ބައެއް ފަހަރަށް އަޅުގަނޑަށް ހީވޭ ދެން މީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނު ޢުމަރުގެފާނަށް އަޅުގަނޑުމެން ނުކުރާ ވަރުގެ ރެސްޕެކްޓް އިނގޭތޯ؟ ޝޭޚް، މީ އެމީހުން ތިކަމުގަ ބުނާ ވާހަކައެއް އޮވޭ އިނގޭތޯ މި ލިޔުންތެރިން. އެންމެ މާތް ބަހުރުވައިން އެމީހުންނަށް މުޚާޠަބު މި ކުރަނީ އެމީހުންނަކަށް ނޫނޭ ސީދާ. އެމީހުން އެ ހުންނަ މަގާމަށް މިސާލަކަށް ރައީސް ވީމޭ، ގައުމެއްގެ ރައީސް ވީމޭ. ގައުމެއްގެ ރައީސް ވީމޭ. ދެން އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމްގަ ދަންނަވާލާނަން މި ދޭތެރެއިން އަޅުމެންނަށް މި ނޫހަކުން ފެނުނު ތަންކޮޅެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހައިރާންވެގެން ދިޔަ. އެ ނޫހުގަ މި ލިޔެފަ މި އޮންނަނީ އޭނާ ސަލާމަތް ވަޑައިގަތީ ކިރިޔާއޭ. އޭނާގެ އިސްތަށިފުޅަށް އަމާޒުކޮށް ދިން ހަމަލާގަ ވަޒަން ދިޔައީ ކަންފަތްޕުޅުގަ ޖެހިފައޭ. ވަޒަން ކަންފަތްޕުޅަށް އެރުމާ އެކު ތިރިވެ ވަޑައިގަތުމަށް ފަހު މޫނުފުޅު ލެއިން ތަތްތެޅިފައިވާ ހާލުކޮޅުގަ ތެދުވެ ވަޑައިގެން ތާއީދުކުރާ މީހުންނާ މުޚާޠަބު ކުރައްވާ ހިތްވަރު ދެއްވި. އިނގޭތޯ؟ މީ އެމެރިކާގެ ކުރީގެ ރައީސް ޓްރަމްޕަށް މުޚާޠަބުކޮށް ލިޔެފައި އެތިކޮޅެއް. އޭނަ ދެވުނު ހަމަލާއާ ގުޅިގެން ދެއްތޯ؟ ގުޅިގެން. ޝޭޚް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑަށް ބަޔަކީ މި ސިފަކުރަން މީ މާނައަކީ ނަން ނޭނގި ކިޔަންޏާ. ސަހާބީއެއްގެ ވާހަކަ ބާއޭ މި ދައްކަނީ. އަލީ އަދި ހަމަ މިއަށް އެބައާދޭ. މިސާލަކަށް ބަލަމާ ހިނގާ އިޒުރޭލުގެ ބޮޑު ވަޒީރު. އިނގޭތޯ؟ މީ ހަމަ މުސްލިމުންނަށް މި އެންމެ އަނިޔާ ކުރާ މީހުންގެ ތެރެއިން ހިމެނޭ މީހަކު. އިނގޭތޯ؟ އެކަމަކު އޭނަގެ ވާހަކަ ގެންނައިރުގަވެސް އޭނައަކީ ބޮޑުވަޒީރު ވީމަ އެމަނިކުފާނު ވަޑައިގެންނެވީ، ހުންނެވީ. ދެން ގޮސް މިއަށް އަޅުގަނޑަށް ފެނުނު އިނގޭތޯ މި ކުރީގެ އަޅުގަނޑުމެންގެ މި ޝޭޚް ޖަޢުފަރު ފާއިޒް ރަޙިމަހުﷲ ދެއްވާފަ ހަމަ ވަރަށް މުހިއްމު ކޮމެންޓެއް. އެއީ، އަނެއް، އެބަ ފެނޭ މިސާލަކަށް މައްކާގެ މުޝްރިކުންގެ ވާހަކަ ދިވެހި އަދަބިއްޔާތުގެ ތެރޭ. އިނގޭތޯ މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ ބޮޑުން އެއީ ހަމަ ޤުރައިޝް ވަންހައިގެ. އިނގޭތޯ އަބޫ ޖަހުލާ އެ މީސް މީހުން އެ ހަމަ އަބޫ ޖަހުލު ވަޑައިގަތީއެކޭ ނޫރޭ. އަބޫ ޖަހުލު އެއްޗެއްގެ ހިއްޕަވައިފިއެކޭ ނޫރޭ. އަބޫ ޖަހުލު ކަމެއް ނިންމަވައިފިއެކޭ ނޫރޭ. އަބޫ ޖަހުލަކީ ނުވަތަ މައްކާގެ ދެން ތިބިވެސް ބޮޑުންނަކީ ޝިރުކުގެ ބޮޑުންނަކީ މައްކާގެ ވެރިންނޭ އިނގޭތޯ. އަނެއްކާ ކޮންފަދަ ވެރިންނެއް، ކޮންފަދަ ބޮޑުންނެއް؟ ބޮޑެތި ޝަރަފްވެރި މީހުން އެހެން. ދެން އަނެއް މި ޝޭޚް މި ފާހަގަކުރެއްވި އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ ތެރޭގަ ޙުސައިން ޞަލާޙުއްދީން ފަދަ ބޭފުޅުން ވެސް މުސްލިމުންނާ އެހާ ޢަދާވާތްތެރި މުޝްރިކުންގެ ތެރޭ ގައުމުތަކުގެ ވެރިންނަކަށް އެހެން އެގޮތަށް އެންމެ މާތް ބަހުރުވައިން ދިވެހި ބަހުގެ އެއްކަލަ ބަހުރުވައިގެ ގަވާއިދު ހިފަހައްޓަން ވެސް އެ މިންގަނޑު ގެންގުޅެފައެއް ނެތޭ. އެހެންވީމަ ވިސްނާލަން ޖެހޭ ކަންކަން ދެއްތޯ މި ހުންނަނީ. ޝޭޚް ތަންކޮޅެއް ކުރިން ފާހަގަކުރެއްވި ވާހަކަ އަޅު ހަމަ ތަކުރާރު ކޮށްލަން ބޭނުންވޭ. އިނގޭތޯ މިސާލަކަށް ދަންޖެހޭ ވާހަކަ ޚަބަރެއް ގެނައުން. ކިހިނެއްތޯ އެ ޚަބަރު މިސާލަކަށް ގެންނާނީ؟ މީގަ ހަމަ ވަރަށް ރަނގަޅު. އިސްލާމީ މިންގަނޑު ގޮތުން ކިހިނެއްތޯ؟ މިސާލަކަށް މީހަކު އޭނަ ދަންޖެހިގެން މަރުވުން ބަޔާން ކުރުމަށް ޚަބަރު ގެނައުމަށް ފަހުގައި ކުފުރު މަރެއްކަމަށް އިނގޭތޯ، މުސްލިމަކު ކޮށްގެން ނުވާނެ ކަމެއްކަމަށް ކިހާ މުހިއްމު މެސެޖެއްތޯ މި ދެވެނީ. އޭ ހުރި ނެގެޓިވް ޕޮއިންޓްސްތައް އެހެން މުސްލިމު ކުރުން ހެޔޮނުވާވަރެއްގެ ކަމެއްކަމެއް. ދެން އަނެއްކާ އެމީހާ އެކަން ކުރީ މިސާލަކަށް ފަންކާގެ ފޮތިގަނޑުގަ އަޅައިގެން އެ ފޮތިގަނޑު ކަރުގަ އޮޅާ މި ހުރިހާ ވާހަކަ ގެންނަން ޖެހޭތޯ؟ ނުޖެހެއް ނޫންތޯ؟ ތަފްސީލް ކުރާކަށް ނުޖެހޭތޯ؟ މަސްތުވާތަކެތީގެ ވާހަކަ ވެސް ދެން އަޅުމެންގެ ތެރޭގަ ދެން އާއްމު ޚަބަރެއް އެއްތޯ؟ ތިޔަ އަދި މި ދެން އަޅުގަނޑުމެން މި ދައްކާ މައުޟޫގެ ތެރޭގަ މި ފާހިޝް ކަންކަން ފެތުރުމުގެ މިންގަނޑާ ނުވަތަ އެ ފެތުރޭ މިންގަނޑު އޭގެ ނުބައިކަން ހުރި ވަރު ބައެއް ބޭފުޅުން ހަމަ އެއްގޮތަކަށް ނުވިސްނެނީ އިނގޭތޯ. ދެން ބުނެފާނެ މިސާލަކަށް މި ސީރީޒަކުން ވެސް ދައްކާ މަންޒަރުތަކުން ހަމަ އެބަ ޑީޓެއިލްކޮށް އެބަ ކިޔައިދޭ. މިސާލަކަށް ހަމަ މި މަސްތުވާތަކެތި އުފައްދާނެ ގޮތް ވަރަށް މަޝްހޫރުވެގެން ވެސް ދިޔަ ބައެއް ސީރީޒްތައް. އޭގެން ދަސްކޮށްގެން ވައްކަން ކުރާނެ ގޮތް ދަސްކޮށްގެން ވެސް އެބަ ބައެއް މީހުން ހަމަ އެކަން އެބަ ކުރޭ ހަމަ. ދެން ރާއްޖޭގަ ދެން ﷲ ރަޙްމަތު އަދި އެ ލެވެލްއަކަށް ނުއެއް ދޭ. އެކަމަކު މި ދޮރުތައް ހަމަ ހުޅުވާލާފައޭ މި އޮންނަނީ ހަމަ މި ކަންކަމުގަ. ޖިންސީ ގޯނާ ކުރުމުގެ ވާހަކަ ދައްކާ މިސާލަކަށް ޚަބަރެއް ގެންނައިރުގަ ޝޭޚް ހަމަ ތަފްސީލުކޮށް ހަމަ އެބަ ލިޔޭ އިނގޭތޯ. ތަފްސީލުކޮށް އެބަ ލިބޭ. އަނެއްކާ ވިކްޓިމް ވެސް އެބަ ކިޔާދޭ ވީޑިއޯގެ ޒަރީއާއިން މީހަކު ކަމެއް ކުރީމަ އެ ކަން ކުރި ގޮތަށް ތަފްސީލުކޮށް. ތީ ހަމަ މި ވެސްޓަން ގައުމުތަކުގެ، ޔޫރަޕް ގައުމުތަކުގެ ބޮޑެތި ކްރިމިނަލްގެ ޕްރޮފައިލް ހަދާފަ އެބަހުރި. ބޮޑެތި ހަމަ ޕްރޮފައިލް. އެ މާނަޔަކީ އާދައިގެ ގޮތަކަށް ތި މީހުން މަރާ މީހުން ވެސް ނޫން. މީހުން މެރުމުގަ ހަމަ އިހާނެތި އަނިޔާވެރި ގޮތްގޮތަށް މަރާފަ ހުރި މީހުންގެ ޕްރޮފައިލް ޑޮކިއުމެންޓްރީ ހަދާފަ އެބަހުރި ދާ. އޭގެން ކަންނޭނގެ އަޅުގަނޑުމެން ވެސް މި އިންސްޕަޔާ ވެގެން މި އުޅެނީ މި ކަންކަން. މި ބައެއް މީހުން ބުނަނީ ފިލްމުތައް ބެލުމުން އިސްލާހު ވާނެ ކަމަށް އިނގޭތޯ މުޖްތަމަޢު. ފިލްމު ބެލީމަ ނުވަތަ ފިލްމު ބަލާ އެކަންކަން ވަކި ދިރާސާކޮށް އެ ފިލާވަޅު ލިބިގަތީމަ ތިމާގެ އަމިއްލަ ހަޔާތް އިސްލާހު ކުރަން ވަރަށް މީ ހަގީގީ ވާހަކަތަކެއް އެހެން. އެ ރަނގަޅު ވާހަކަ. އަލީ ހާދަ ހަމަ އަޅުގަނޑު ހަމަ ހައިރާންވެ މިހިރީ އިނގޭތޯ. ފިލްމު ބަލައިގެން އިސްލާހު ވެގެންތޯ އެތިބީ ހުޅަނގުގެ ގައުމުތައް؟ ނުވަތަ އަވަށްޓެރި ގައުމުތައް އެއްތަ؟ އަވަށްޓެރި ގައުމުތައް ބަލަމާ ހިނގާ އެމެރިކާ އިނގޭތޯ. މި ހަތިޔާރު ބަޑި އެއްޗެއް އަމިއްލަ ރައްކަލަށޭ ކިޔާ ގެންގުޅުން ހުއްދަ. އެތާގެ ސިޔާސީ ޑިބޭޓެއް އާއްމު ރައްޔިތުން ހަތިޔާރު ގެންގުޅުން މަނާ ކުރުމުގެ ވާހަކަ އިނގޭތޯ. ގިނަ ފަހަރަށް އެގޮތަށް މީހުން އެއްވާ ތަނަކަށް ގޮސް ބަޑިން ހަމަލާ ދީފަ އޮންނާނީ ތިއޭޓަރުތަކުގަ. ތި ބުނާ ފިލްމުތަކާ އެއްޗެހި ބަލައިގެން އިސްލާހު ވެގެން ބަޔަކު ނުކުމެ އިސްލާހީ މަސައްކަތްތަކެއް ކުރާ ވާހަކައެއް ނޫން. އަޅުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ޓެލެޑްރާމާ ބެލުމަކީ އަޅުމެން ތެރޭ ވަރަށް އާއްމު ކަމެއް. ޝޭޚް ހަމަ ރަނގަޅަށް އެބަ ހަމަ ސާފު ބަހުން އެބަ ބުނޭ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ފިލާވަޅުތައް އެބަ ލިބޭ މި ޓެލެޑްރާމާތަކުން. ދިރިއުޅުމުގަ ކަންކަން ތަރުތީބު ކުރަން ނުވަތަ ވާހަކަ ފިތުނަ އުފެދިއްޖެ ދެން އެއަށް އެޓޭކް ކުރާނެ ގޮތްގެން އެބަ ދަސްވެޔޭ. އަލީ މީ އަނެއް ފިލްމްތައް ބަލައިގެން ބައެއްގެ ދިރިއުޅުން އިސްލާހު ވާނަމަ، އިނގޭތޯ، ބަލަމާ އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާ، އެންމެ ބޮޑަށް ފިލްމް އުފައްދާ އިންޑަސްޓްރީ އޮތް އެއްތަން. މުޅި ދުނިޔެ ބެލިޔަސް އެއްތަން. މުޅި ދުނިޔެ ބެލިޔަސް. އަނެއްކާ ޑިމޮކްރަސީއޭ ކިޔައިގެން ވެސް އެމީހުން ފަޚުރުވެރިވާ ތަނެއް މި. އިނގޭތޯ؟ އެމީހުން ފިލްމްތައް ބަލައިގެން އިސްލާހު ވާނަމަ، ފިލްމު ކުޅެގެން. ފިލްމްތައް ކުޅެގެން އިސްލާހު ވާނަމަ، ބަލަމާ ހިނގާ ދުނިޔޭގަ އެންމެ ރޭޕް ގިނަ ތަނަކީ އިންޑިއާ، އަދި އިންޑިއާގެ ކެޕިޓަލް އިނގޭތޯ، ސިޓީއަކީ، އަނެއް ނިއު ދިއްލީއަކީ ރޭޕް ކެޕިޓަލް އޮފް ދަ ވޯލްޑް ކަމަށް މީހުން ސިފަކޮށްފަ ހުރޭ. އިނގޭތޯ، އިންޑިއާގެ ބައެއް ނޫސްތައް މަޖައްލާތަކުގެ ޚަބަރުތަކަށް ބަލާ ދުވާލަކު 90 ރޭޕް އިންޑިއާ ކުރާކަމަށް. މި އިންޑިއާގެ ޚަބަރުތަކަށް ބަލައިގެން އިނގޭތޯ. އެހެންވީމަ އިސްލާހު ވެވެން ހުންނާނެ މިހާރު. އާދެ، މިހާރު ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން ހަމަ ބައެއް ބޭފުޅުން ހަމަ މި ދާއިރާ ގުޅޭ ބޭފުޅުން ހަމަ ބުނާނެ މިވެނި ކަހަލަ މި ޖެންރާއަކަށް ނޫންތަ މި ކޮންސެޕްޓަށް މީތި ހަދާ އޮތީމަ އަޅުގަނޑު ހަމަ ޕާސަނަލީ ބައެއް ބޭފުޅުން ވާހަކަ ދެއްކި. ކީއްވެގެންތޯ މިސާލަކަށް އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ވާހަކަ ނުވަތަ ބެހިފަ ހުރި ކަމުގެ ވާހަކަ ދައްކަން ވެގެން އެ އެވެއާނަސް ކޮށްދޭން ވެގެން އެ އެވެއާނަސް މި ޖައްސަން ވެގެން މިކަން ފަތުރަން ވެގެން ދެން ފިލްމެއް ގޮތަށް ކުޅެލާ މަންޒަރުތަކާ އަޑުތަކާ ދައްކާފަ ހަމަ މި ނެރެނީ ހަމަ ޕަބްލިކަށް. ޝޭޚް، އަޅުމެންގެ ވަގުތު ގާތްގަނޑަކަށް ހަމަވެއްޖެ. އެހެންނަމަވެސް ހަމަ އެންމެ ނުކުތާއަކަށް ހަމަ ވަރަށް ބޮޑަށް އަލިއަޅުވާލަން އަޅުގަނޑު ބޭނުންވޭ އިނގޭތޯ. އަޅުމެންގެ ތެރޭގަ މިއަދު ސޯޝަލް މީޑިއާގެ އެންމެ ބާރަށް ފެތުރޭ އެއް ކަމަކީ މީހުންގެ އަބުރު ކަތިލުމުގެ މައްސަލަ އިނގޭތޯ. ތިމާ ނުރުހޭ، ތިމާ ރުޅިއަންނަ މީހަކާ ބެހޭ ގޮތުން ހަމަ ކޮންމެ ފަދަ ވާހަކައެއް ދައްކަފާނެ އިނގޭތޯ. ޝޭޚް، އަޅުގަނޑު ހަމަ ވާހަކަ އަހާލާ ހިތްވަނީ މީ ދީނީ ގޮތުން ކިހާ ވަރެއް ކަމެއްތޯ ސުވާލުކޮށްލާ ހިތްވަނީ. އަލީ، އަޅުގަނޑު ހަމަ އެ ސުވާލު އައިމަވެސް އަޅުގަނޑު ހިތަށް އަންނަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީއަކަށް ދެންނެވި ބަސްފުޅު އިނގޭތޯ. މުޢާޛުގެފާނު ސުވާލު ކުރައްވަނީ ތިމަންމެން ދުލުން ބުނާ އެއްޗެހިން ވެސް ނަރަކައަށް ވެއްޓިގެން ގޮސްދާނެ ހެއްޔޭ؟ އިނގޭތޯ. އެ ބޭކަލުންނަކީ ވަރަށް ތަޤްވާވެރި، އަނެއްކާ މިކަންކަން އެ ބޭކަލުން ތެރޭގަ އާންމު ދަންނަ ކަންކަމެއް ނޫން އިނގޭތޯ. މީހުންގެ އަބުރު ކަތިލުމާ، ޣީބަ ބުނުމާ، ފިތުނަ އުފައްދުމާ މިކަންކަން. އެހެންވެ މިފަދަ ސުވާލެއް މި އުފެދެނީ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ثكلتك أمك يا معاذ." އޭ މުޢާޛޭ، ކަލޭގެފާނުގެ މައިމީހާ ކަލޭފާނަށް ގެއްލި ދާ ހުއްޓޭ. މީ ޢަރަބި ބަހުގެ އާންމު ސްލޭންގް އިނގޭތޯ، ރީތި ބަހުން. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ މީސްތަކުން އެންމެ ގިނައިން މޫނުވަތަށް ނަރަކައަށް ވައްޓާލެވޭ ޢަމަލަކީ ދުލުން އެމީހުން ހޯދައިގަންނަ ޢަމަލުތަކެއް. އިނގޭތޯ؟ އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވަނީ އެމީހެއްގެ ދުލާ އެމީހެއްގެ ޖިންސީ ގުނަވަނަށް ރައްކާތެރި ވެއްޖެ މީހާ، ރައްކާތެރި ވެވޭނެ ކަމުގެ ޔަގީންކަން އޮތް މީހަކަށް ސުވަރުގެ ވަދެވޭނެ ކަމުގެ ގެރެންޓީ ދެއްވަމޭ. އެހެން ކިހާ ނުރައްކާ ކަމެއްތޯ ދުލަށް ރައްކާތެރި ނުވުން. އަދި ދޫ ރައްކާތެރި ކުރުމުގެ ފައިދާ ވެސް ކިހާ ބޮޑުތޯ. އެހެން އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގަ ހިތަށް އެރިހާ ބަޔަކަށް އަހަރުމެން ބޭނުންހާ ވާހަކަތަކެއް ދެއްކުމަށްފަހުގަ މި ތިމާގެ ހައްގެކޭ ބުނަމުން ދާއިރުގަ ބިރުވެތިވާންޖެހޭ މޫނުވަތަށް ނަރަކައަށް ވައްޓާލެވޭ މީހުންގެ ތެރޭ އަހަރުމެން ހިމެނިގެން ހިނގާދާން ތިބެ. ދެން އަނެއްކާ ޝިފާއު، އަޅުމެންނަށް މިއަދު ދެން ކޮންމެ މީހަކަށް ވެސް ހަމަ ރަނގަޅު ހެޔޮ މި ވިސްނުން އައިމަ ތައުބާވާނެ ﷲ ދެއްތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެބަ ތިއްބޭ މީހުންގެ އަބުރު ކަތިލާ ސޯޝަލް މީޑިއާ. މިސާލަކަށް މި ދަންނަވަނީ އިނގޭތޯ. އެ އެއްޗިހި ފޮހެވޭނެ ގޮތެއް، ޑިލީޓް ކުރެވޭނެ ގޮތެއް ނެތޭ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން ބޭނުންވޭ އެބަ ތައުބާވާން، ހެޔޮ މަގަށް އެބަ ރުޖޫޢަވާން ބޭނުންވޭ. އެކަމަކު އެއްކަލަ ލިޔުންތަކާ، އެއްކަލަ ފޮޓޯތައް ސޯޝަލް މީޑިއާގަ އެބަހުއްޓޭ. އަޅުގަނޑުމެން ފެތުރޭ ނުބައި އެބަހުއްޓޭ ސޯޝަލް މީޑިއާ. އަނެއްކާ މީހުން ވެސް ފަތުރަމުން ދަނީ. އެހެން. މީހުން ވެސް ފަތުރަމުން ދަނީ. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަވެގެން ހިނގައްޖެ. އެހެންނަމަވެސް ޝިފާއު، އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫޢުގެ ގޮތުން އަޅުގަނޑަށް ހަމަ ތަންކޮޅެއް ދިގުކޮށްލަން މި ޖެހެނީ. ވަރަށް މާފު ކުރައްވާތި އިނގޭތޯ. ދެންމެ ޝޭޚް މި އަޅުމެންނަށް ވާހަކަ ދެކެވުނީ އަބުރު ކަތިލުމުގެ ވާހަކަ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ގެންނަން ބޭނުންވޭ. އަދި ޝޭޚް ދެންމެ ފާހަގަކޮށްލައްވާ މިސާލަކަށް ސޯޝަލް މީޑިއާ ލުމަށްފަހު ދެން އޭތި އަނބުރާ ގެނެވޭކަށް ނޯންނަ މައްސަލަ. މި ހަގީގަތަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ މައްސަލައެއް. މިއަދުވެސް ދެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ މީހުން ޝައުގުވެރިކަމާއެކީގަ އަންހެން ކުދިން ލައްވާ ނައްޓުވާ ލާރި ދީގެން އަދި ބައެއް މުއްސަނދިން އެމީހުންގެ މި ރަށްރަށަށް ގެންގޮސް ލާރި ދީގެން ނައްޓުވާ ކަންތައް އެބަ ކުރުވޭ އިނގޭތޯ. މީ ދެން ވަރަށް ބޮޑު ޝަރަފެއް ދެން މީ އިނގޭތޯ. އަލީ، ހަމަ އެ އަންހެން ކުދިންނަށް މިއަދު ބަޔަކު މީހުން މި ވިސްނަދެނީ އެމީހުންނަށް ލިބުނު ހައްގެއްކަމަށް އިނގޭތޯ. އެމީހުންގެ އެ ޒީނަތްތެރިކަން ފާޅުކުރުމަކީ އެމީހުންނަށް އޮތް ތި ފާހަގަކުރެން ޝަރަފެއްކަމަށް އިނގޭތޯ. މުޅި ރަށަށް ލިބޭ ޝަރަފެއްކަމަށް. އެކަމަކު ހަގީގަތުގަ ނޫސްތަކުން ވެސް އެގޮތަށް ފާހަގަކުރަނީ އިނގޭތޯ. ހައިލައިޓް ކުރަނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ކަނބަލުން މި ވައްޓާލަނީ ޖާހިލިއްޔަ ޒަމާނުގަ އަންހެނުން ތިބި ދަރަޖައަށްވުރެސް ދަށު ދަރަޖައަކަށް އިނގޭތޯ. ބަލަމާ ހިނގާ މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ މިނިވަން އަންހެނުން މި މީސްތަކުންނަށް ފައިސާ ދީގެން ނަށާކަށް ނުނުކުންނަ ކަމަށް ވަނީ. އެތާގަސް އެ ކަސްބީ ވެގެން ފާހިޝް ވެގެން އުޅެމުން ދިޔައީ ނިކަމެތި ދަށުދަރަޖާގެ އަޅުން ނުވަތަ އެއްވެސް ކަހަލަ އެމީހުންގެ މަގާމެއް މަންސިބެއް ނެތް މީހުން. އިއްފަތްތެރިން މީހުންގެ އަނބިން އެ ޒަމާނުގައި ހަމަ ތިބީ އެމީހުން އެ މި ދައްކަނީ ޖާހިލީ ޒަމާނުގެ ވާހަކަ. އެހެންވީމަ، މީ ތިމަންމެންގެ ހައްގެކޭ، މީ ތިމަންމެންގެ ޝަރަފޭ، މީ ތިމާ އަނެއް ލިބޭ މިނިވަންކަމޭ ބުނެ، އަޅުގަނޑުމެންގެ މުސްލިމް އުޚްތުން އެމީހުންގެ އަބުރު ކަތިލާތަން ބަލާ އެއަށް އަތްޖަހާ ހިނދުގަ އެކަނބަލުން މި ވައްޓާލެވެނީ ވަރަށް ދަށު ދަރަޖައަކަށް. އަޅުވެތި މި ކުރެވެނީ. އިނގޭތޯ؟ ޖާހިލިއްޔަ ޒަމާނުގަ އެ އޮތް ފެންވަރަށް ވުރެ ދަށަށް އެމީހުން މިނިވަނެއް ނޫނޭ ހަގީގަތުގަ ވާނެ. އަޅުވެއްޗޭ ވާނެ. އެހެން. ޝޭޚް، މީ އަޅުގަނޑު ދެން ތި ވާހަކަ ދެއްކީމަ ހަމަ ހިތަށް އަރާ ސުވާލެއް. އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ހަމަ ތި އިމްޕްލިމެންޓް ކުރެވެން އުޅެވެނީ. އެއީ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުގެ ދަރިއެއް، އަންހެން ދަރިއެއް ނުވަތަ އެމީހެއްވިޔަސް، ލާރި އޮތް މީހެއްވިޔަސް، އަދި ކިތަންމެ ވަރުގަދަ ޝަޚްޞެއްވިޔަސް، އޭނަގެ އަމިއްލަ ދަރިފުޅު، އަންހެން ދަރިފުޅު މީހުންގެ ތެރެއަށް ލާރި ދީފަ ނައްޓުވަން އެހެން ގެންދާނެތޯ؟ އެ ކެރޭނެތޯ އެވަރުގެ ކަމެއް ކުރަން؟ މީ ހަމަ އަލީ ވަރަށް ދެރަވަރު ކަމެއް އިނގޭތޯ ޝިފާ. އެއީ މި އުޚްތުންނަށް އަޅުގަނޑުމެން އެބަޖެހޭ ހެޔޮގޮތް ބުނެދޭން އިނގޭތޯ. އެކުދިން އަދި ހަމަ އެމީހުންގެ މުސްތަޤްބަލް ބިނާ ކުރަން، ކައިވެނިވެސް ކުރަން، ދަރިންވެސް ހޯދަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެ އުޚްތުންނަށް ބުނެލަން ބޭނުންވަނީ، ތިޔަ ކުދިންނަކީ މުސްލިމް އުޚްތުންނޭ އިނގޭތޯ. ތިޔަ ކުދިންނަކީ ވެސް ﷲ އަށް އީމާންވާ ކުދިންނޭ. އެހެންވީމާ، ތީ ޝަރަފެއް ނޫނޭ، ތީ ޢިއްޒަތެއް ނޫނޭ، ތީ ތިމާގެ އަމިއްލަ އަތުން ތިމާގެ ޢިއްޒަތް ވެއްޔާ މޮޑެލުމެއް އިނގޭތޯ. އެފަދަ ފާހިޝް ޢަމަލުތައް ހިންގަމުން ދާ ހިނދުގަ ނަރަކައިގެ ތުންފަތްމަތީގަ ތިމާ ހުރުން ފަދަ ބިރުވެރި ކަމެއް އިނގޭތޯ މި ކަމަކީ. ހަމަ ތިމާގެ އެ ކޮން ޢަމަލަކުން ކަމެއް ތިމާ ނަރަކަޔަށް ވެއްޓިގެން ދާނެ ކާކަށްތޯ އެނގެނީ. އެހެންވީމަ، ދިރިއުޅުން ބިނާ ކުރާއިރުގަ އުމުރުގެ ފަހުކޮޅުގަ އެކަންކަމާ ހިތާމަ ކުރަމުން ދާނެ ކޮންމެ މީހަކު އިނގޭތޯ. ތިމާ މި ނުކުމެ މި ކުރި ކަންކަމަކީ ތިމަންނަ ނުކުރެވުނު ކަމެކޭ ހިތަށް އަރާ ދުވަހެއް އަންނާނެ. އެހެންވީމަ، މިއަދު އަސްލު ބިރުވެތި ވާންވީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ކޮންމެ ބައްޕަޔަކަށް، ކޮންމެ ބޭބެއަކަށް ބުނެލަން ބޭނުންވަނީ، ތިޔަބައިމީހުންގެ ދަރިން އިނގޭތޯ، އެއްބަނޑު ކުދިން އެގޮތަށް ކަސްބީވެގެން، ބޭއަދަބީ ގޮތްގޮތުގަ ނުކުމެގެން، އެކުދިން އެ ޖައްސާ ވައްތަރުތައް ބަލަން ތިބުމަކީ ލަދުވެތި ކަމެކޭ ތިބޭފުޅުންނަށް ވެސް ލިބޭ އިނގޭތޯ. އެއީ ޝަރަފެއް ނޫނޭ، އެއީ އުފަލެއް ވެސް ނޫނޭ އިނގޭތޯ. އެކުދިންނަށް މިއަދު ފަހަރެއްގަ މަދު ލާރިކޮޅެއް ފައިސާކޮޅެއް ލިބި ބަޔަކު އަތްޖަހަމުންދާ ދިޔުމަކީ އެއްގޮތަކަށް ވެސް އެކުދިންގެ ރިވެތި އަޚުލާގުގެ ސަބަބުން އަތްޖަހާ އަތްޖެހުމެއް ނޫން. އެއީ އެއްގޮތަކަށް އެކުދިންނަށް ލިބުނު ޢިލްމެއްގެ ސަބަބުން އަތްޖަހާ އަތްޖެހުމެއް ނޫން. އެއާ ޚިލާފަށް އިނގޭތޯ، އެއީ ހަމަ ޝައިޠާނާއަށް އަޅުވެތިވުން އިނގޭތޯ. އަޅުގަނޑުމެން ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާވަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެންގެ ދަރިން އެފަދަ ވަޅުގަނޑަކަށް މި ވައްޓާލެވެނީ. ހަމަ އެތާގަ އެކަންކަން ކުރަން ތިބި އުޚްތުންނަށް އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ، މާދަމާ ވެސް ތިކުދިންނަށް އަންހެން ދަރިން ލިބުނީމަ، އެ ޢިއްފަތްތެރިކަން ނަގާލާ، އެ ކަސްބީ ކަމުގެ ތެރެއަށް ތިކުދިންގެ ދަރިން ފޮނުވާނެތޯ؟ އެއްވެސް މީހަކު ނޭދޭނެ އިނގޭތޯ އެމީހުންގެ ދަރިން އެފަދަ މަގަކުން ފޮނުވާކަށް. އެހެން ވެއްޖެނަމަ މިއަދު ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ބައްޕައިންނޭ، އެކުދިންގެ ބޭބެއިންނޭ، ތިހެން ނުހައްދަވާށޭ އިނގޭތޯ. ތީ ރަށަށް ލިބޭ ޝަރަފެއް ވެސް ނޫނޭ. ތީ ބަޔަކަށް ލިބޭ އުފަލެއް ވެސް ނޫނޭ. ތީ ހަމަ އަޅުގަނޑުމެން ކުރިން އަޅުގަނޑު ފާހަގަކުރި ފަދައިން ޖާހިލިއްޔަތުގަ އޮތް އަނދިރިކަމަށްވުރެ ބޮޑު އަނދިރި ވަޅުގަނޑަކަށް ވެއްޓެނީ. ހަމަ އަޅުގަނޑުމެން މި ރުއްސަން މަސައްކަތް ކުރަނީ ޝައިޠާނާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ އަތުން އަޅުގަނޑުމެން މި ހޯދައިގަންނަނީ އެތައް ބައިވަރު ފާފަތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން އުމުރުގަ ޖާގަ އޮއްވާ ވީހާ އަވަހަކަށް ތައުބާވެ އެކަންކަމުން އިޞްލާޙުވެ ދުރުހެލިވާންވީ. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. ޝިފާ، ވަރަށް މުހިއްމު ނަސޭހަތެއް އަޅުމެންނަށް ﷲ ރަޙްމަތުން ލިބިގެން މިދިޔައީ. ދެން އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ޝޭޚް، އަޅުމެންގެ މިއަދުގެ ވާހަކަތައް ނުވަތަ ނުކުތާތައް ހަމަ އަދިވެސް ހަމަ ވަރަށް ގިނަ އިނގޭތޯ މި މައުޟޫޢުގަ. އެހެންނަމަވެސް ވަގުތު ކުޑައީ. ވަރަށް ގިނަ ވަގުތު ހަމަ ހިނގައްޖެ މިއަދު. އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ނަމަކީ 29 މިނެޓް. އެހެންނަމަވެސް ތަންކޮޅެއް ގިނަވެގެން މިދިޔައީ މައުޟޫޢު ގޮތުން އިނގޭތޯ. ވަރަށް ބޮޑަށް މާފަށް އެދެން. އިންޝާﷲ މިއަންނަ ހަފްތާގަ އަނެއްކާވެސް ހަމަ ބައްދަލުކޮށްލާނަން އިނގޭތޯ. شكرا، جزاكم الله خيرا. އަދި އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސް ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.